งานนี้เจ็ดคู่ น้องอ๊ะอายมีคู่แล้ว เป็นไข้หวัดสายพันธุ์เดียวกัน อยู่ในองค์กรเดียวกัน งานนี้ไผจะหายดีกว่ากัน ทักทายสบายดี FC แฟนคลับที่เคารพฮักและนับถือ มาพบมาพ้อกัน ช่วงค่อยค่ำยามแลงแล้วละ ตอนนี้ 4 โมงครึ่งไปแล้ว ตาเว็นกำลังจะตก พาดหน่วยภู ไผอยู่มอบริเวณแคมของ แนะนำให้ไปถ่ายรูปด่วน เพราะเวลานี้ฤดูกาลนี้ มันจะเห็นตะเว็นตกดินพาดใส่แม่น้ำของที่สวยสดงดงามที่สุด 1 ปีจะมีแต่ช่วงนี้เท่านั้น แสงพระอาทิตย์จะเป็นสีแดงเลือดสดใส ตกกระทบใส่แม่น้ำของ มันจะเกิดประกายแสงสีทองสวยสดงดงาม พี่น้องสองฝั่งโขงไทยลาวพากันไปชมได้ผู้ใดอยู่มอเด้อ เอ้า บาดนี้ มาเข้าหัวข้อหลักของพวกเฮาเนาะ ข้อยหากะฮู้ แต่ว่าความจริงแล้ว เพิ่นกะเจ็บได้ 2 มื้อแล้วได๋ท่านผู้ชม ตั้งแต่อ๊ะอายเจ็บได้ประมาณ 3 วัน แล้วคุณแม่ท่านนี้ก็เห็นเคลื่อนไหวอยู่ เห็นขี่รถทางไกลอยู่ว่าซั่นเด้ ก็คือแม่ปานดำ ค้ำคูณ บ่คิดบ่ฝันว่าจะติดเชื้อโตเดียวกัน ไข้หวัดสายพันธุ์เดียวกันกับอ๊ะอายเป๊ะเป๊ะเป๊ะ แต่ว่าแม่ปานดำ ค้ำคูณนี่ป่วยหลังอ๊ะอายประมาณ 2-3 วัน นั่นหมายความว่าจั่งใด นั่นหมายความว่าอาจจะติดมาจากน้องอ๊ะอายก็เป็นไปได้ เพราะว่าแม่ปานดำ ค้ำคูณเนาะ เพิ่นก็เปรียบเสมือนย่าของน้องอ๊ะอายคนหนึ่งนั่นแหละ เปรียบเสมือนย่าอยู่ดูแลคลุกคลีนำกันเนาะ ช่วงที่อ๊ะอายเจ็บได้วัน 2 วันนี่ก็เห็นอ๊ะอายไปกินยุกกินยาแล้วกลับมา ก็ยังมาฝึกซ้อมฮ้องรำทำเพลง มากอดมานอนเฟือกันพักผ่อนอยู่นำกันอยู่ศาลาวัดอยู่เนี่ย แล้วทีแรกนี่ ชุดแรกนี่ไปหาหมอ ก็ยังบ่ฮู้ว่าเป็นไข้หวัดสายพันธุ์ B นี่ได๋ บ่ฮู้ว่าเป็นไข้หวัดสายพันธุ์ B คันฮู้ว่าเป็นไข้หวัดสายพันธุ์นี้ ฮู้ว่ามันจะติดกันนี่ ก็คงจะแยกน้องอ๊ะอายออกจากคนในวง ก็คงจะให้น้องอ๊ะอายพักอยู่ทั้งบ้านทั้งซองพุ้นแหละ ก็ด้วยความบ่ทันฮู้เทื่อชุดแรกเนาะ ไปฮับยาดีคงดีไข้ กินยาใส่ 2 วัน ก็คือว่าเอาไข้ขึ้นมาแล้ว ก็เลยมาหลังเวทีไปทำการทำงานคือเก่าเช่นเคยเนาะ แล้วผ่านไปเป็นมื้อที่ 3 นี่ เห็นแม่ปานดำ ค้ำคูณเคลื่อนไหวแล้วได๋เนาะ โพสต์เคลื่อนไหวว่าอ๊ะอายฮู้ข่าวก็เป็นห่วง แชทมาทักทายกัน แชทมาให้กำลังใจกันว่าเด้ จนมากระทั่งมื้อนี้ตอนเช้า ท่านผู้ชม เมื่อ 4 โมงเช้าจึงชัดเจนแล้ว ขอให้ทุกคนดูแลสุขภาพว่าซั่น อัปเดตอาการค่ะ ไข้หวัดใหญ่สายพันธุ์ B โอ้ย ย่ากับหลานทุกคนเอ้ย เห็นหลานเจ็บ หลานไข้ หลานปวด หลานไข้ หลานปวด ก็อยากอีตนหลาน ย้านหลานบ่มีคู่ซั่นติ แม่ปานดำ ค้ำคูณ ก็เลยฮับเชื้ออันนี้มานำกัน เจ็บคือกัน ปัจจุบันนี้น่าจะพักผ่อนคือกัน บ่ฮู้ว่ามื้อใดจะฮอดมื้อนัดหมายที่เขาเจ้าจะไปเจอกันอยู่หลังเวที คันไปเจอกันอยู่หลังเวทีนี่ คงจะเป็นเรื่องสนุกสนาน อ๊ะอายกับแม่ปานดำ ค้ำคูณ คงจะแนมหน้ากันละหัว สองคนเฮาคือมาติดเนาะ แล้วคนที่อยู่กับอ๊ะอายก็หลายคนแล้ว มันคือบ่เป็นคือกันซั่นน่ะ ยังมีอีกผู้หนึ่งชื่อหยังเกาะ แม่ประกายดาวบ่เหรอ แล้วกับย่าลำ ย่าแตง คือจั่งซี้น่ะ ก็อยู่นำกัน กินนำกัน คลุกคลีนำกัน แต่ก็บ่เป็น บาดสุดท้ายสิเป็นมาเป็นกับแม่ปานดำ ค้ำคูณ กับน้องอ๊ะอาย สกุณาพร สองคนย่าหลานเนี่ย เบิ่งแหม ทุกคนเอ้ย สองคนนี่ เอ้า สมกับพวกเจ้าฮัก พวกเจ้าหอม พวกเจ้าเป็นย่าเป็นหลานกัน หลานเจ็บ ย่าก็เจ็บ และเป็นเจ็บอันเดียวกันตื่มนี่ มันเรื่องที่คนอื่นงงหาคำตอบบ่ได้ บังเอิญเกินไปบ่เนาะ ท่านผู้ชม FC แฟนคลับ เอ้า สรุปรวมแล้วก็ ขนาดคนอายุส่ำนี้ผู้ใหญ่น่ะ เบิ่งสีหน้าสีตาก็ยังว่ารู้สึกว่าอิดเมื่อยโรยเด้ท่านผู้ชมเนาะ อิดเมื่อย เบิ่งสีหน้าค่าตาก็อารมณ์บ่จอยพุ้นแหล้ว ขนาดอายุส่ำนี้ยังส่ำนี้แล้ว น้องอ๊ะอายอายุ 13 ปี จะเป็นแนวใด อาการจะเป็นแนวใด ก็คงจะหนัก คงจะอยู่ยากพอสมควรแหละทุกคนใน FC แฟนคลับ หลังจากแม่ปานดำ คำคูณ โพสต์มาประมาณอันนั้นนะ คนก็เข้ามาคอมเมนต์ โอ้ 300-400 คอมเมนต์พุ้นน่ะทุกคนเอ้ย เดี๋ยวค่อยไปฟังเบิ่งดู เพิ่นสิว่าจั่งใดเนาะ คนนี้ โอ้ อาอาย อาอายมาคอมเมนต์ด่วนเลย หายไวๆ นะจ๊ะ ย่า ว่าซั่นเด้ นกพงศกรก็มาคอมเมนต์อีก หัวหน้ากำลังสิไปเอายามากิน ลัด บ่รอดจักคน หายไวๆ เด้อครับ ปาโธ่ บอสนกพงศกรก็มีอาการบ่เนี่ย โอ้โห ทุกคนเอ้ย หายไวๆ เด้อ หายไวๆ ค่ะแม่ ว่าซั่น หายไวๆ เด้อ แม่พักผ่อนหลายๆ ว่าซั่น หายไวๆ จ้า คนนี้บอกว่า โอ้โห ทุกคนเอ้ย หายไวๆ ค่ะแม่ ห่วงใยค่ะ คันนกพงศกรว่าแนวนี้แสดงว่าอาจจะมีอาการไข้หลายๆ นกพงศกรก็ได้ ดูแลตัวเองนะคะแม่ หายไวๆ ค่ะ ว่าซั่น หายเร็วๆ นะคะ หายไวๆ เด้อแม่ ส่งกำลังใจให้ และความห่วงใยให้นะคะ ว่าซั่นเด้ ทุกคนไข้หวัดแนวเดียวกันเมิด เอาโลด สู้ๆ จ้า น้อง ว่าซั่น เออ บาดนี้ คันนกพงศกรก็เป็น อาอายก็ยังเจ็บอยู่ ไผจะไปค้ำวงล่ะบัดเนี่ย เหลือแต่บอสนุคนเดียวเด้อบัดนี้ เอ้า บอสนุกับนางเอกแพรวธิดาพากันค้ำวงท่าแล้ว ก็หวังว่าบอสนกพงศกรคงจะบ่เป็นหยังหลายเนาะ กำลังจะไปเอายามากิน หายไวๆ เด้อ ว่าซั่น หายไวๆ ครับ หายไวๆ เด้อคุณแม่ ว่าซั่น โอ้ย ทุกคนเฮ้ย นั่นหมายความว่าโอกาสที่คนอยู่ในองค์กรเดียวกัน ผู้ที่คลุกคลีกับแม่ปานดำ คำคูณ ผู้ที่คลุกคลีกับน้องอาอาย สกุณพร ก็มีโอกาสเท่านั้นแหละ เพราะว่ามันสามารถติดแปดกันได้ โดยการทางลมหายใจ อากาศที่เฮาเว้าเฮาว่าเนาะ คันห่างกัน อยู่ห่างกันประมาณ 2 เมตรรอด คันอยู่ประมาณเมตรหนึ่งนี่มันสามารถเข้าไปเถิงได้ กระจายไปเมตรหนึ่ง เฮาก็สูบดมเข้าไป ก็ติด ท่านผู้ชมเอ้ย เพราะฉะนั้นแล้ว เฮ้ย แต่ว่ามันถามว่าหนักหนาสากรรจ์บ่ มันก็บ่ถึงขั้นหนักหนาสากรรจ์ดอก ก็มียาปิ่นยาปัว กินยาเช้าแลงเช้าแลงซี้เนาะ แต่ว่าเวลามันเป็นมาแล้ว มันก็ใช้เวลาอย่างน้อยก็ 4-5 มื้อ อาทิตย์หนึ่งพู้นแหละ มันจึงจะหายดี บ่ให้เป็นซะดีกว่า ไผรู้สึกร้อนๆ หนาวๆ แล้วรีบไปตรวจนำแพทย์นำหมอ กินยาให้มันถูกต้องตามพยาธิ ตามอาการ มันจั่งจะหายดี อย่างไววาก็ขอให้แม่ปานดำกับอาอายหายดีเร็ววันเร็วคืนก็แล้วกัน เดี๋ยวคลิปหน้าจะไปหาข้อมูลว่ามื้อใดอาอายพร้อมจะขึ้นเวที งานนี้ต้องฝากฝังให้ทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สบายดี